Hi viewers, this is Dr. Rajita, dental surgeon working at Eledent Hospital, located at Kukatpally and Kondapur. నేను ఇవాళ మీకు చెప్పబోతున్న టాపిక్ ఏంటంటే బ్రాక్సిజం. మనకి నైట్ టైం చాలా మందికి పళ్ళు కొరకడం అనే హ్యాబిట్ ఉంటుంది. దీనివల్ల చాలా ఇబ్బంది పడుతూ ఉంటారు. అసలు బ్రాక్సిజం ఎందుకు వస్తుంది, అసలు బ్రాక్సిజం అంటే ఏంటి, ఎందుకు చాలామంది ఎలా సఫర్ అవుతున్నారు అనేది చెప్తాను. బ్రాక్సిజం అంటే నథింగ్ బట్ నైట్ గ్రైండింగ్ అంటే మీకు తెలియకుండానే నైట్ టైం పళ్ళు కొరకడం అనేది జరుగుతూ ఉంటుంది. పళ్ళు కొరకడం వల్ల ఏంటంటే పళ్ళు అనేది కంప్లీట్లీ అరిగిపోవడం జరుగుతుంది. మీకు తెలియకుండానే నిద్రలో నైట్ టైం గ్రైండింగ్ అనేది జరుగుతూ ఉంటుంది. అలా పళ్ళు కొరకడం వల్ల ఏంటంటే పైన పన్ను కింద పన్నుకి టచ్ అయిపోతూ అరిగిపోవడం స్టార్ట్ అవుతుంది. ఇలా అరిగిపోవడం వల్ల ఏంటంటే సెన్సిటివిటీ వస్తుంది ఫస్ట్ థింగ్. నెక్స్ట్ ఏంటంటే మనకి పళ్ళు ఎడ్జెస్ ఏవైతే ఉంటాయో అవి షార్ప్గా తయారవుతాయి. అలా అరిగిపోయి షార్ప్ అనేది అట్రిషన్ అనేది ఫామ్ అవుతుంది. ఇలా అట్రిషన్ ఫామ్ అయినప్పుడు ఏంటంటే పళ్ళు చాలా షార్ప్గా, ఎడ్జెస్ అనేవి చాలా షార్ప్గా అవ్వడం వల్ల మన నాలుక కానీ చిగురు కానీ దానివల్ల గుచ్చుకొనేసి ఇబ్బందిగా అవ్వడం కూడా జరుగుతుంది. అసలు ఇలా ఎందుకు వస్తుంది, మనకి ఎలా స్టాప్ చేయాలి అనుకుంటే ఇది మనకి తెలియకుండానే నైట్ టైం జరుగుతుంది. మనకి అది బ్రాక్సిజం అవుతున్నాయి అని కూడా తెలియదు. ఎలా అంటే పక్కన వాళ్ళు చెప్పేదాకా, ఏదో నైట్ టైం సౌండ్ చేస్తున్నారు, పళ్ళు కొరుకుతున్నారు అని చెప్పేదాకా మీకు అలాంటి హ్యాబిట్ ఏదైతే ఉందో దానికి ట్రీట్మెంట్ ఏంటంటే ఒకసారి క్లినిక్ వచ్చి డెంటిస్ట్కి క్లియర్గా ఎక్స్ప్లెయిన్ చేయండి, ఇలా హ్యాబిట్ ఉంది నాకు అనేసి. మీ పళ్ళని పొజిషన్ని చూసి దానికి మౌత్ గార్డ్స్ అనేసి ఇస్తారు. మౌత్ గార్డ్ ఎలా యూజ్ చేయాలి అంటే మీకు నైట్ బిఫోర్ పడుకునే ముందు ఒకసారి మౌత్ గార్డ్ అనేది పెట్టేసుకుంటే మీరు పళ్ళు కొరికినా కూడా మౌత్ గార్డ్ మీద ఎఫెక్ట్ అవుతుంది, కానీ పళ్ళ మీద అయితే ఎఫెక్ట్ కాదు. ఏముంది పళ్ళు కొరకడమే కదా, నైట్ టైం కదా, ఏమవుతుందో అని అనుకుంటారు. కానీ దీనివల్ల మనకి సెన్సిటివిటీ అనేది రావడం జరుగుతుంది. ఆ టీత్ అనేది షార్ప్ ఎడ్జెస్ వల్ల మీకు టంగ్ లేదా లిప్ అనేది డిస్టర్బ్ అవ్వడం జరుగుతుంది. నెక్స్ట్ థింగ్ ఏంటంటే అలా అరిగిపోయి టీత్ అనేది చాలా చిన్నగా అవ్వడం జరుగుతుంది. ఏమైనా క్రౌన్స్ కానీ అలా క్యాప్స్ కానీ ఏమైనా వేయించుకున్నా కూడా అది కూడా అరిగిపోవడం వల్ల కూడా మీకు ఫర్దర్ ప్రాబ్లమ్స్ రావడం జరుగుతుంది. నెక్స్ట్ పాకెట్స్ అనేవి ఫామ్ అవుతాయి. అలా సెవియర్ అదర్ ప్రాబ్లమ్స్ వస్తాయి. సో చాలా తక్కువ కాస్ట్లోనే దొరుకుతుంది మీకు మౌత్ గార్డ్స్ అనేసి. అవి మీరు డే టైం అంతా వేసుకోవాల్సిన అవసరం కూడా ఉండదు, జస్ట్ నైట్ టైం వేసుకొని పడుకున్నా సరిపోతుంది. అలా నెగ్లెక్ట్ చేయకండి. ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో ఇవ్వండి. థ్యాంక్ యూ.